ప్రతి వాళ్ళు చేయించుకోవాల్సిన టెస్ట్ ఏమైనా ఉందంటే గట్ టెస్టే ఉంటుంది ఆఖరికి, గట్ చెక్ అనేది. సో ఇప్పుడు శ్వాస హాస్పిటల్లో ఇది మనం చేసిన తర్వాత ఏ ఫుడ్ వల్ల చెడ్డ బ్యాక్టీరియా ఉంది, ఏ ఫుడ్ తీసుకోకపోవటం వల్ల మంచి బ్యాక్టీరియా తగ్గిపోయింది, ఏ ఫుడ్ ఒక బ్యాక్టీరియా కావాలి, ఒక చాలా మంచి చేసే బ్యాక్టీరియా ఉంటుందమ్మా ఒకటి ఊపిరితిత్తులకి, అది అసలైతే మనకు 2% ఉండాలి అనుకుందాం, ఇది 0.1% ఉంది. ఎందుకంటే అది బతికేది ఒక ప్రత్యేకమైన ఫుడ్ మీద, ఆ ఫుడ్ మనం ఇవ్వట్లా, అది వెళ్ళిపోతుంది, దాని సంఖ్య తగ్గిపోతుంది. కొన్ని బ్యాక్టీరియాలు 50% 60% అయిపోతున్నాయి, అసలైతే వాటి పాపులేషన్ 5% 6% ఉండాలి, కానీ 50 నుంచి 60% పెరిగిపోతున్నాయి. ఎందుకు పెరిగిపోతున్నాయి అవి? ఏ ఫుడ్ అయితే మనం ఇవ్వకూడదో ఆ ఫుడ్ ఇస్తున్నాం కాబట్టి వాటి అంటే చెడ్డవాటి పాపులేషన్ పెరిగిపోతుంది, పాపం పెరుగుతోంది. కాబట్టి సొసైటీలో చెడ్డ బ్యాక్టీరియా అనేది పాపుల లాంటిదని అర్థం, అంటే బ్యాడ్ పీపుల్ లాంటిదని అర్థం. గుడ్ పీపుల్ అనే వాళ్ళ సంఖ్య తగ్గిపోతా ఉందని అర్థం. అంటే మన ఎగ్జాంపుల్ తీసుకుంటే గుడ్ పీపుల్ సంఖ్య పెంచుతూ ఉంటే ఎంతో కొంత చిన్న ఒక 5% పాపులేషన్ వాళ్ళు ఉంటూనే ఉంటారు, వాటి వల్ల ఇబ్బంది ఏం లేదు. కానీ రివర్స్ అయితే 90% బ్యాడ్ పీపుల్ ఉంటే 5-10% మంచి పీపుల్ ఉన్నా కూడా ఏం చేయలేరు. అలాగే గట్ మైక్రోబయోమ్ కూడా. సో మంచి బ్యాక్టీరియా ఉందా లేదా, ఇందులో 7-8 రకాల ఫ్యామిలీస్ ఉంటాయి. ఇది మంచి ఫ్యామిలీస్, వాటి బ్యాక్టీరియాయిడ్స్ అంటాం, ఒక 30-40% ఉండాలి. ఫర్మిక్యూటీస్ అంటాం, అది ఒక 40-50% ఉండాలి. ఇవే దాదాపు 60-70% ఉంటాయి. ఇంకొన్ని రకాలైనటువంటి బ్యాక్టీరియాలు ఇంకొక 5-6 ఫ్యామిలీస్లో నుంచి ఉంటాయి. ఈ 7-8 ఫ్యామిలీలు మన గట్లో ఎలాగున్నాయో తెలుసుకోవటమే గట్ చెక్ యొక్క ముఖ్య ఉద్దేశం. ఇప్పుడు యాంటీబయాటిక్స్ ఇస్తే అటు మంచి బ్యాక్టీరియాని బ్యాడ్ బ్యాక్టీరియాని కూడా చంపేస్తుంది కదా. చాలా మంచిగా అడిగారు. మరి ఎలా ట్రీట్ చేస్తారు అది? కాబట్టి అడ్డగోలుగా యాంటీబయాటిక్స్ వాడకూడదు, డాక్టర్ సలహా లేకుండా వాడకూడదు, మెడికల్ షాపులు ఎక్కడ పడితే అక్కడ తీసుకొని వాడకూడదు, వైరల్ ఫీవర్స్కి యాంటీబయాటిక్స్ వాడకూడదు, అలర్జీకి యాంటీబయాటిక్స్ వాడకూడదు. చీటికి మాటికి పిల్లలకు జలుబు చేస్తూ ఉంది, దగ్గు వస్తూ ఉంది, పోయి యాంటీబయాటిక్స్ వాడుతూ ఉంటారు. ఎన్ని యాంటీబయాటిక్స్ వాడినా దగ్గు తగ్గట్లేదు, ఆయాసం తగ్గట్లేదు, దగ్గి వాంతులు తగ్గట్లేదు, వాడి ఆయాసం వాడు నైట్ పూట దగ్గడం తగ్గట్లేదు అంటే అది అలర్జీ, ఆస్తమా. దానికి కదా ట్రీట్మెంట్ జరగాల. వాళ్ళకు ఊపిరితిత్తులు మూసుకొని ఉంటే నువ్వు యాంటీబయాటిక్స్ అని వాడుతూ ఉన్నావు, కాఫ్ సిరప్స్ అని వాడుతూ ఉన్నావు. సో ఇట్లాంటివి మనం ఎంత తొందరగా తగ్గిస్తే అంత మంచిది. సో కారణాన్ని తెలుసుకోవాలి, మూలాన్ని తెలుసుకోవాలి. ట్రీట్ ద రూట్ నాట్ ద ఫ్రూట్. రూట్, ఇప్పుడు రూట్కు పురుగు ఉందమ్మా, రూట్కు పురుగు ఉంటే ఆకులన్నీ వడలిపోతాయి, ఆకులకు మందులు కొడితే ఎట్లా పనిచేస్తుంది? సో శ్వాస హాస్పిటల్ యొక్క మూల సిద్ధాంతమే ట్రీట్ ద రూట్ నాట్ ద ఫ్రూట్. అది ఏ జబ్బైనా సరే అది పేషెంట్లకు ఎనలైజ్ చేసి చెప్తాం. తర్వాత అలర్జీ అన్నారు మీరు, అలర్జీ ఈజ్ ఎ నో మ్యాన్ స్పెషాలిటీ కదా. స్కిన్ డాక్టర్ ఎలర్జీని చూస్తాడు, కంటి డాక్టర్లు ఎలర్జీని చూస్తారు, ఆస్తమా స్పెషలిస్టులు ఎలర్జీని చూస్తారు, లంగ్ పీడియాట్రిషియన్లు ఎలర్జీని చూస్తారు, అవునా. రిమటాలజీ ప్రాబ్లం, బోన్స్ ఇది జాయింట్స్ చూసే వాళ్ళలో కూడా ఇమ్యునాలజీ ప్రాబ్లం ఉంటుంది, గ్యాస్ట్రోఎంటరైటిస్, అన్ని స్పెషాలిటీస్ని టచ్ చేసే జబ్బు ఏదన్నా ఉందంటే అది ఎలర్జీయే. డాక్టర్ దగ్గరికి వెళ్తే ఫస్ట్ అడిగేది అదే, నీకేమైనా ఎలర్జీస్ ఉన్నాయా, నీకేదైనా మందులు పడవా. కాబట్టి శ్వాస హాస్పిటల్ ఐడియాస్ అనేటటువంటి ప్రోగ్రామ్ని డెవలప్ చేసింది. అంటే ఏంది? ఇంటర్ డిసిప్లినరీ ఇంటరాక్టివ్ ఎలర్జీ సొల్యూషన్స్. అంటే అన్ని డిసిప్లిన్స్, అది ఐ డాక్టర్ కానీ, ఈఎన్టీ కానీ, పీడియాట్రిక్స్ కానీ, పల్మనాలజిస్ట్ కానీ, డెర్మటాలజిస్ట్ కానీ, గ్యాస్ట్రోఎంటరాలజిస్ట్ కానీ, న్యూరాలజిస్ట్ కానీ, ఈ అలర్జీ ఒక్కొక్క స్పెషాలిటీలో ఏ విధంగా బయటపడుతుంది. ఇప్పుడు సపోజ్ మైగ్రేన్ ఉంది, అది అలర్జీ యాక్చువల్గా, అది న్యూరోఫిషియన్ కాడికి వెళ్తారు. స్కిన్ అలర్జీ డర్మటాలజిస్ట్ కాడికి వెళ్తారు, అవునా. ఆస్తమా ఉంది, పల్మనాలజిస్ట్ కాడికి వెళ్తారు. సో పిల్లలు వాంతులు చేసుకుంటున్నారు, విరోచన అవుతుంది, పీడియాట్రిషియన్ కాడికి పోతారు. సో అందరికీ కూడా అలర్జీ మీద అవగాహన ఉండాలి అనేది ఇప్పుడు వస్తున్నటువంటి కొత్త రకమైనటువంటి ఆలోచన. దానికి శ్వాస హాస్పిటల్ అనేది శ్రీకారం చుడుతుంది. అప్పుడు ఎన్రూట్ అవ్వండి శ్వాసకి.